ތިބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިވަގުތު އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ އަލިފް ދާލަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން. އާދެ، މިއަދު ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާ އެންމެ ފަހު ރަށް މިއަތޮޅު މަންދުއަށް ވަޑައިގަތުމާ ގުޅިގެން އެ ކަވަރޭޖް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލިހެން މަންދުއަކީ މި އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާ އެންމެ ފަހު ރަށް. މަންދުއަށް ވަޑައިގެންނެވުމުން ބަނދަރު ޖެޓީ ސަރަހައްދުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ސަފު ހަދާފައިވާ މަންޒަރު އަޅުގަނޑަށް ފެނިގެން މި ދަނީ. މިވަގުތު އެމަނިކުފާނު މި ގެންދަވަނީ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދަށް އެއްވެފަ ތިބި އާއްމު ރައްޔިތުންނާ ސަލާމް ކުރައްވަމުން. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގަ މިއަދު މަންދުއަށް ވަޑައިގަތުމުގެ ކުރިން މި ވަނީ ކުނބުރުދޫއަށް ވަޑައިގެން އެރަށުގައި ހަމަ އުމްރާނީ ތަރައްޤީގެ މުހިއްމު މަޝްރޫޢުތަކެއްގެ ފެށުން އަދި ނިމިފަ ހުރި ބައެއް މުހިއްމު މަޝްރޫޢުތައް އިފްތިތާޙު ކޮށްދެއްވާފަ. މަންދުއަށް ބަލާލާއިރު، މަންދޫގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވެސް ހަމަ އުމްރާނީ ތަރައްޤީއާ ގުޅުންހުރި މުހިއްމު މަޝްރޫޢުތަކެއްގެ އަމަލީ މަސައްކަތް ފެށުމަށް މިވަނީ ހަމަޖެހިފަ. އެގޮތުން މަންދޫގަ ހެލްތް ސެންޓަރ އެކްސްޓެންޝަން އިމާރާތުގެ އަމަލީ މަސައްކަތް އަދި ހަމަ އެހެންމެ ލެބޯޓްރީ މަރާމާތު ކުރުމުގެ އަމަލީ މަސައްކަތް ފެށިގެން ދާނެ. އަދި ބީއެމްއެލްގެ ފަރާތުން މި ރަށުގަ ގާއިމްކޮށްފައިވާ އޭޓީއެމް ހުޅުވުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. މީގެ އިތުރުން މަންދޫ ފުޓްބޯޅަ ދަނޑު މަރާމާތު ކުރުމުގެ މަސައްކަތާ އާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ މަސައްކަތް ވެސް ނުވަތަ ބިންގާ އެޅުން ވެސް މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް ދާނެ. މީގެ އިތުރުން ރައްޔިތުންނާއެކު ބާއްވާ މަޝްވަރާ ބައްދަލުކުރެއްވުން މަންދޫގަ ވެސް ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި އަންނަނީ ބައެއް ވަޒީރުން މެދުވެރިކޮށް މި ދަތުރުފުޅާ ގުޅޭ ހަމަ މައުލޫމާތުތައް ގެނެސްދެމުން. މިވަގުތު އަޅުގަނޑާ އެކީގަ ތައުލީމީ ވަޒީރު އެބަ ހުންނެވި. ވަޒީރު، އަލިފް ދާލް އަތޮޅަށް އެމަނިކުފާނު މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެން ހަމަ ތައުލީމީ ދާއިރާއާ ގުޅުންހުރި މުހިއްމު މަޝްރޫޢުތަކެއްގެ އަމަލީ މަސައްކަތް ވެސް ފެށިގެން ދާތަން އެބަ ފެނިގެންދޭ. ޖުމްލަ ގޮތެއްގަ ހާއްސަކޮށް އަތޮޅުތަކުގަ މި ކުރިއަށްދާ މަޝްރޫޢުތަކުގެ ތެރެއިން ރައްޔިތުންގެ ހަމަ ކަންބޮޑުވުން އެއްދިމަ މި ތައުލީމީ ދާއިރާ މި ކުރިއަށްދާ މަސައްކަތްތައް ވެސް މި ސަރުކާރު ހަވާލުވިއިރު ދެއްތޯ މަޑުޖެހިފަ އޮތް އޮތުން. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ އަތޮޅުތަކުގެ މި ތައުލީމީ ނިޒާމް ހަރުދަނާ ކުރުމަށް ކުރެވޭ މަސައްކަތް ކިހިނެއްތޯ ވަޒީރު ފާހަގަކުރައްވާނީ؟ ކޮބައިތޯ މިހާތަނަށް ކުރެވިފަ ހުރި މުހިއްމު ކަންކަމަކީ؟ ތެދެއް، މި ތައުލީމީ ދާއިރާއަކީ މި ސަރުކާރުގަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެންމެ އިސްކަން ދެއްވާ އެއް ދާއިރާ ހަގީގަތުގަ. ތަކުރާރުކޮށް އަބަދުވެސް ރައީސް ދަންނަވާ ވާހަކަޔަކީ، ގައުމު ތަރައްގީ ކުރުމުގަ، ގައުމު ބިނާ ކުރުމުގަ އެންމެ އިސްކަން ދޭންޖެހޭ ދެކަމުގެ ތެރެއިން އެއްކަމެކޭ، ގައުމުގެ ދަރީންގެ ހިތުގަ ގައުމު ދެކެ ލޯބިވުމާ، އަދި އެ ކުދިންނަކީ އެއީ ޒަމާނަށް ލޯހުޅުވޭ، އަދި ކުރިއެރުމަށް މި ޝައުގުވެރިވާ ވިސްނުން ތޫނު ބައެއްގެ ގޮތުގަ ތަރުބިޔަތު ކުރުން. އެ މަސައްކަތް އެޑިއުކޭޝަން މިނިސްޓްރީގެ ތެރެއިން އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ. އަބަދުވެސް އަޅުގަނޑު ފާހަގަކޮށްލާ އެއްކަމަކީ، މި މަސައްކަތުގެ އެންމެ ބުރަ މަސައްކަތެއް ކުރާ ބަޔަކީ މުދައްރިސުން. އެއީ އަޅުގަނޑުމެންގެ ހިއުމަން ރިސޯސް ހަގީގަތުގަ. މިހާރު އަޅުގަނޑުމެން ފައްޓައިގެން މިއުޅޭ ބޮޑު އެއް މަޝްރޫއަކީ، ސްކޫލްތަކުގެ ބާވެފައިވާ އިމާރާތްތަކާ ވަސީލަތްތަކުގެ ގޮތުން ސްކޫލްތައް ތަރައްގީ ކުރުން. އަޅުގަނޑުމެން އައިއިރުގަ ވަރަށް ގިނަ ޕްރޮޖެކްޓްސްތައް ވަނީ ހުއްޓިފަ. އެހެން ނަމަވެސް، ﷲގެ ރަޙްމަތާ އެކުގަ ރައީސްގެ އެކި ނެންގެވި އެކި އެކި މެޝާސްތަކުގެ ސަބަބުން މިހާރު ގިނަ ޕްރޮޖެކްޓްސްތައް ވަނީ ކުރިއަށް ދާގޮތްވެފަ. ބާރު ސްޕީޑުގަ ވަރަށް ގިނަ ޕްރޮޖެކްޓްސްތައް އެބަދޭ. އަދި މިހާރު 80 ޕަސެންޓަށް ވުރެ މަތިން ނިމިފައިވާ ހުރިހާ ޕްރޮޖެކްޓްސްތަކެއް ރައީސުގެ ޚާއްޞަ އިރުޝާދާ އެކުގަ އަޅުގަނޑުމެން މިދަނީ މިއަންނަ ދިރާސީ އަހަރު ނިންމުމަށްޓަކާ މަސައްކަތް ކުރަމުން. ޝުކުރިއްޔާ އިނގޭތޯ ވަޒީރު. ހަމަ ދެންމެ ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ މަންދުއަށް ވަޑައިގެންނެވުމާއެކީގަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންކަން ބަނދަރު ސަރަހައްދުން ކުރިއަށް. ދެން މިރަށުގަ އޮންނާނީ ސަރުކާރުން ހިންގުމަށް ހަމަޖެހިފައިވާ ބައެއް މަޝްރޫއުތައް އަމަލީ ގޮތުން ފެށުން. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަ އެ ރަސްމިއްޔާތުތައް ވެސް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިހާ ހިސާބުން މިވަގުތަށް ވަކިވެލާނަން. އަދި އަޅުމެން މި ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފް ދާލް އަތޮޅުގެ ރަށްތަކަށް ކުރައްވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތާ. މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ އަލިފް ދާލް އަތޮޅަށް މި ފެއްޓެވި ދަތުރުފުޅުގެ ތެރެއިން މިއަދު މި ވަޑައިގަންނަވާ އަދި މި ދަތުރުފުޅުގެ އެންމެ ފަހު ރަށަށް މިހާރު ވަޑައިގެންފަ މިވަނީ އެއީ އަލިފް ދާލް އޮމަދޫ. އޮމަދޫއަށް ވަޑައިގެން ރައީސުލްޖުމްހޫރިއްޔާ ކޮންމެ ރަށަކަށް ވެސް ވަޑައިގަތުމާ އެކީގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް މި ހޫނު މަރުޙަބާއެއް ދަންނަމުން ދާކަން ފާހަގަކޮށްލެވޭ. ހަމަ މިއާއެކީގަ މި އެކި ކަހަލަ މަޝްރޫއުތައްވެސް ކުރިއަށް ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. ހާއްސަ ގޮތެއްގަ މި މަޝްރޫއުތަކުގެ އެއްބަސްވުންތައް ގާއިމްކުރުމުގެ މަސައްކަތުގެ އިތުރަށް ބައެއް މަޝްރޫއުތަކުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތުގައި ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވަޑައިގަންނަވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. ހާއްސަ ގޮތެއްގަ ރަށްރަށުގެ ތަރައްގީއަށް މި ކުރިއަށް ގެންދާ އެކި މަޝްރޫއުތަކުގެ މައުލޫމާތުތައް ހިއްސާކުރައްވާ އަދި އެ މަޝްރޫއުތަކުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުތަކާ އެއްބަސްވުންތައް މި ގާއިމްކުރުމުގެ މަސައްކަތްތައް ކުރަމުން މި ގެންދަނީ. ދެންމެ ރައީސުލްޖުމްހޫރިއްޔާ މި ވަޑައިގެންނެވި ރަށުގަވެސް މިފަދަ މުހިއްމު މަސައްކަތްތަކެއް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ އެބަވޭ. އޭގެ ތެރޭގަ ހެލްތް ސެންޓަރގެ އެކްސްޓެންޝަން އިމާރާތުގެ ބިންގާ އެޅުމާ އަދި ބީއެމްއެލްގެ އޭޓީއެމް ހުޅުމުގެ ރަސްމިއްޔާތުގެ އިތުރަށް ފުޓްބޯޅަ ދަނޑު ތަރައްގީ ކުރުމާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުތައް ރަށުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ރަށްރަށަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން މިދެންނެވި ފަދައިން މި ރަށްރަށުގަ އެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދަމުން މި ގެންދަނީ. ރައީސުލްޖުމްހޫރިއްޔާ މި އަލިފްދާލު އަތޮޅަށް މި ފެއްޓެވި ދަތުރުފުޅަކީ، މި ދަތުރުފުޅުގަ މި އަލިފްދާލު އަތޮޅުގެ މީހުން ދިރިއުޅޭ 10 ރަށަކަށް ވަޑައިގަންނަވާ އެބަ. މި ދަތުރުފުޅުގެ ތެރެއިން ރަށްރަށުގެ ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންގެ އިތުރަށް ރަށްރަށުގެ މި އެކި މުއައްސަސާތަކުގެ އިސްވެރިންނާވެސް މި ބައްދަލުކުރަމުން މި ގެންދަވަނީ. އަދި ވަކިން ހާއްސަ ގޮތެއްގަ ރަށުގެ ރައްޔިތުންނާ އެކީގަ މި ބާއްވާ ބައްދަލުކުރެއްވުންތައް މި ފާހަގަކޮށްލެވޭ. މި ބައްދަލުވުންތަކުގަ ރަށުގެ ތަރައްގީއަށް ސަރުކާރުން ކުރިއަށް ގެންދަވަން ނިންމާފަ ހުރި އެކި މަޝްރޫއުތަކުގެ މައުލޫމާތުތައް ރައީސް ހިއްސާކުރަމުން އެބަ ގެންދަވާ. ހާއްސަ ގޮތެއްގަ ރަށުގެ އުމްރާނީ ތަރައްގީއަށްޓަކާ ސަރުކާރުން ކުރިއަށް ގެންދިއުމަށް ނިންމާފައިވާ އެކި މަޝްރޫއުތަކުގެ މައުލޫމާތުތައް ހިއްސާކުރަމުން މި ގެންދަނީ. މީގެ ތެރޭގަ ބޯހިޔާވަހިކަމުގެ އެކި މަޝްރޫއުތަކާ، މަގުތައް ހެދުން ފަދަ، ބިން ހިއްކުމާ މިފަދަ އެތަކެއް މަޝްރޫއުތަކެއް ފާހަގަ އެބަ ކޮށްލެވޭ. ސަރުކާރުން އިސްކަންދޭ އެންމެ މުހިއްމު، އެންމެ ބޮޑަށް އިސްކަންދޭ ދާއިރާތަކުގެ ތެރޭގަ ބޯހިޔާވަހިކަމުގެ މައްސަލަ ހައްލުކުރުމާ އަދި ސިއްހީ ދާއިރާ، ތައުލީމީ ދާއިރާ ބަލާލާއިރުގަވެސް މި ދާއިރާތަކުން ވަރަށް މުހިއްމު އިސްކަމެއް ދެއްވައިގެން މަސައްކަތްތަކެއް ކުރިއަށް ގެންދަވާކަން ސަރުކާރުން ހާމަކުރައްވާ. އެގޮތުން ސިއްހީ ދާއިރާއަށް ބަލާލާއިރުގަ ސިއްހީ ދާއިރާގަ ރަށްރަށުގަ މި ހުރި ސިއްހީ މަރުކަޒުތަކުގެ ޖާގަ އިތުރުކުރުމަށްޓަކާ އެކްސްޓެންޝަން އިމާރާތް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް އެބަ ގެންދަވާ. އަދި ހަމަ މިއާއެކީގަ އެތަންތަނުން ފޯރުކޮށްދޭ ޚިދުމަތްތައް މި ޖާގަ އިތުރުވެގެން ދިއުމާއެކީގަ އިތުރުކުރުމުގެ ފުރުސަތުތައް އެބަ ލިބިގެންދޭ. އެގޮތަށް ބަލާއިރުގަ ހަމަ މިދެންނެވި ފަދައިން ސިއްހީ މަރުކަޒުގަވެސް މި ޖާގަ އިތުރުކުރުމުގެ މަސައްކަތްތައް ކުރާއިރުގަ އެތަނުގަ އެކި ހިދުމަތްތައް ތައާރަފްކޮށް ނުވަތަ މި ސްޓާފުންނަށް ވެސް ތިބެވޭނެ އޭރިއާ އެކީގަ މި ހިދުމަތްތައް ގާއިމްކުރުމުގެ މަސައްކަތްތައް ކުރަމުން މިދަނީ. ތައުލީމީ ދާއިރާ ބަލާލާއިރުގަ ތައުލީމީ ދާއިރާގަ ސަރުކާރު ހަވާލުވުމުގެ ކުރިން މި ހުރި ޕްރޮޖެކްޓްތައް ހުއްޓިފަ މި ހުރި އެކި ޕްރޮޖެކްޓްތައް އެކި ސަބަބުތަކާ ހެދި ހުއްޓިފަ މި ހުރި ޕްރޮޖެކްޓްތައް އަލުން ފެށުމުގެ މަސައްކަތްތައް ކުރަމުން އަންނަ އިރުގަ އަލަށް މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާވެސް މި އެކި ކުންފުނިތަކާ ހަވާލު ކުރަމުން މި އަންނަނީ. ސްކޫލްތަކުގެ އުމްރާނީ ތަރައްގީއަށް މި ކުރާ މަސައްކަތުގެ ތެރޭގަ މަލްޓިޕާޕަސް ހޯލް އިމާރާތް ތަރައްގީ ކުރުމާ، ލެބްތައް ތަރައްގީ ކުރުމުގެ އިތުރަށް ކްލާސްރޫމްތައް އިތުރު ކުރުމުގެ މަސައްކަތްތައް ވެސް އެބަ ހިމެނޭ. ރަށުގެ އާބާދީއަށް ބެލުމަށްފަހު ނުވަތަ މި ސްކޫލްގެ ހާއްސަ ގޮތެއްގަ ޖާގަ ދަތި ވުމުގެ ސަބަބުން ރަށްރަށުގެ މި ސްކޫލްތަކުގަ މިހުރި ޖާގަތައް ވީހާވެސް ބޮޑަށް ގިނަ ކުރުމުގެ މަސައްކަތްތައް މި ކުރަމުން މި އަންނަނީ. ދެން މީގެ އިތުރަށް ހަމަ އެހެނިހެން ދާއިރާތަކަށް ބަލާލާއިރުގަވެސް ރަށުގެ ރައްޔިތުންނަށް އެންމެ ބޮޑަށް ބޭނުންވާ ދާއިރާތަކުން މަސައްކަތްތަކެއް ކުރަމުން މި އަންނަނީ. އެގޮތަށް މިދެންނެވި ފަދައިން ހަމަ ސިއްހީ ދާއިރާއަކީ މުހިއްމު ދާއިރާއަކަށް ވާއިރުގަ ތައުލީމީ ދާއިރާވެސް ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ މި ޒުވާނުންނަށް ޚާއްޞަކޮށްގެން ކުޅިވަރުގެ ވަސީލަތްތައް ގާއިމްކުރުމުގެ މަސައްކަތްތައް ވެސް ކުރިއަށް އެބަދޭ. އަދި މިހާ ހިސާބަށް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ދަތުރުފުޅުގެ އިތުރު މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ ރިލްވާނާ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ. މިވަގުތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މަންދޫ މި ބައްދަލުކޮށްލީ މި ރަށުގަ އަލަށް ފެށުމަށް ހަމަޖެހިފައިވާ ބައެއް މަޝްރޫއުތައް އަމަލީ ގޮތުން ފެށުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ ގޮތުން އެންމެ ފުރަތަމަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ މިވަނީ މި ރަށު ހެލްތް ސެންޓަރުގެ އެކްސްޓެންޝަން އިމާރާތުގެ އަމަލީ މަސައްކަތް ފެށުން. މި އެމްޓީސީސީއާ ހަވާލުކޮށްގެން ސަރުކާރުން ކުރިއަށް ގެންދާ މަޝްރޫއެއް. އެއަށްފަހު އިތުރު ބައެއް މަޝްރޫއުތައް ވެސް ހަމަ ފެށުން މި ދަތުރުފުޅުގެ ތެރެއިން މިވަނީ ހަމަޖެހިފަ. މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم. غير المغضوب عليهم ولا الضالين. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، މަންދޫ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައި ދެއްވީ އަލިފް ދާލް މަންދޫ ސްކޫލްގެ ވައިސް ކެޕްޓަން އާމިނަތު އާޔާ މުޙައްމަދު. މި ރަސްމިއްޔާތަކީ އަލިފް ދާލް މަންދޫގައި އަލަށް އިމާރާތް ކުރެވޭ ޞިއްޙީ މަރުކަޒުގެ އާ އިމާރާތުގެ ޢަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެއްޓެވުމަށް ބޭއްވޭ ރަސްމިއްޔާތެއް. އަލިފް ދާލް މަންދޫ ޞިއްޙީ މަރުކަޒުގެ ޢަމަލީ މަސައްކަތް ރަސްމީކޮށް ފައްޓަވައި ދެއްވުން އެދި، މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން މޫސާ ޒަމީރު އަދި އަރިހުގައި ވަޑައިގަންނަވާނީ އެމްޓީސީސީގެ މެނޭޖިން ޑިރެކްޓަރ ޑީސީޕީ ރިޓަޔަރޑް އަޙްމަދު ސައުދީ، ރައްޔިތުންގެ މަޖިލީހުގެ ދަނގެތީ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ރަޝީދު އަދި އަލިފް ދާލް މަންދޫ ކައުންސިލްގެ ރައީސް މުޙައްމަދު ސައީދު. ޝުކުރިއްޔާ. މިހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ޝުކުރިއްޔާ. އަދި އަޅުމެން ދެންމެ މި ގެނެސްދިނީ އަލިފް ދާލް މަންދޫގަ، މި މަންދޫގެ ޞިއްޙީ މަރުކަޒަށް އިތުރުކުރާ ޖާގަ އިތުރުކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަޝްރޫޢުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. އަޅުން ކުރިންވެސް ފާހަގަކުރި ފަދައިން ރަށްރަށުގެ އެކި ޞިއްޙީ މަރުކަޒުތަކުގެ މި ޖާގަ ދިމާވެފަ ހުރި މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ ސަރުކާރުން ކުރިއަށް ގެންދަވާ މަޝްރޫޢުތަކުގެ ތެރޭގަ އެކްސްޓެންޝަން އިމާރާތްތައް މި ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ކުރަމުން މި އަންނަނީ. މިގޮތުން އަލިފް ދާލަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ވެސް އެކި ރަށްރަށުގަ މި ޞިއްޙީ މަރުކަޒަށް ޖާގަ އިތުރުކުރުމުގެ މަސައްކަތުގެ ތެރެއިން މި އެ މަސައްކަތްތައް އަމަލީ ގޮތުން ފަށާ ނުވަތަ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުތައް ކުރިއަށް އެބަ ގެންދޭ. ދެން މި މަންދޫގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ ވަނީ މަންދޫގަ ތަރައްގީކޮށްފައިވާ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު. މި އޭޓީއެމްތައް ތަރައްގީކުރުމުގެ މަޝްރޫއަށް ބަލާލާއިރުގަ، ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް މި އޭޓީއެމް، ބީއެމްއެލްގެ އޭޓީއެމްތައް ބަހައްޓާ އެތަނުން މި ރަށްރަށުގެ ރައްޔިތުންނަށް ފަސޭހައިން ފައިސާގެ މުއާމަލާތްތައް ކުރެވޭނެ އިންތިޒާމްތައް ހަމަޖެއްސުމުގެ ގޮތުން މިފަދަ މަޝްރޫއުތައް މި ކުރިއަށް މި ގެންދަނީ. މިގޮތުން ބަލާލާއިރުގަ ރަށްރަށުގެ ރައްޔިތުން މީގެ ކުރިން މި ފައިސާ ޖަމާކުރުމާ ނެގުމުގަ އަދި މިފަދަ މި ފައިސާގެ މުއާމަލާތްތައް ކުރުމަށްޓަކާ އެއްރަށުން އަނެއްރަށަށް ދަތުރުކުރަން ޖެހޭ ދަތުރުތައް ކުޑަކުރުމަށްޓަކާ މިފަދަ މަޝްރޫއުތައް މި ކުރިއަށް މި ގެންދަނީ. މިގޮތުން މިހާތަނަށް އައިރުގަ ގިނަ އަތޮޅުތަކުގަ، ގިނަ ރަށްރަށުގަ ހާއްސަ ގޮތެއްގަ ބީއެމްއެލްގެ އޭޓީއެމްތައް މި ބަހައްޓާ އެތަންތަނުން ޚިދުމަތް ފޯރުކޮށްދެމުން މި އަންނަނީ. އަދި މީގެ އިތުރަށް އޭޓީއެމްތައް ތަރައްގީ ކުރުމުގެ އިތުރަށް ބައެއް ރަށްރަށުގަ މި ބީއެމްއެލްގެ ސެންޓަރތައް ވެސް މި ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް މި ކުރަމުން އެބަ އާދޭ. އަދި ހާއްސަ ގޮތެއްގަ އަޅުމެންނަށް މި ފަތުރުވެރިކަމުގެ މި ސިނާއަތަށް ބަލާލާއިރުގަ މި ބައެއް ރަށްރަށުގަ މި ސިނާއަތް ކުރިއަރާފަވާ ނުވަތަ އެ ސަރަހައްދަކަށް ބަލާގެން މި ޑޮލަރު އޭޓީއެމްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ވެސް ސަރުކާރުން ކުރިއަށް ގެންދަވާކަން މި ފާހަގަކޮށްލެވޭ. އޭޓީއެމްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތުގެ އިތުރަށް މަންދޫގަ ދެން ސަރުކާރުން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ކުޅިވަރުގެ ދާއިރާއިން ކުރިއަށްގެންދާ މަޝްރޫޢުތަކަށް ބަލާލާއިރުގަ މަންދޫގަ ފުޓްބޯޅަ ދަނޑު ތަރައްގީ ކުރުމުގެ މަސައްކަތް ފާހަގަކޮށްލެވޭ. އާދެ، މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދެނީ މަންދޫގެ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މިވަގުތު ގެނެސްދެމުން މިދަނީ މި ރަށުގަ ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ ބީއެމްއެލްގެ އޭޓީއެމް ހުޅުވުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ސަރަހައްދަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމާއެކީގަ މި ރަސްމިއްޔާތު ފެށިގެން ދާނެ. އާދެ، މަންދޫގަ މިއަދު ހުޅުވިގެން މިދާ ބީއެމްއެލް އޭޓީއެމްއާއެކީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މުޅި އަތޮޅުގަ ބީއެމްއެލްގެ އޭޓީއެމްގެ ހިދްމަތް މި ފުޅާކުރެވިގެން ދާނެ. މީ ހަމަ ގައިމުވެސް މި އަތޮޅުގެ ރައްޔިތުންނަށް މާލީ އެކިއެކި މުއާމަލާތްތައް ކުރިއަށް ގެންދުމުގަވެސް ލިބިގެންދާނެ އިތުރު ލުއިފަސޭހައެއްގެ ގޮތުގަ ބީއެމްއެލްގެ ފަރާތުން ވެސް ފާހަގަކުރައްވާ. އޭޓީއެމްތައް މިހާތަނަށް ގާއިމްކުރެވިފަ ނެތް ރަށްރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އޭޓީއެމްތައް ބަހައްޓާ ހިދްމަތްތައް މިވަނީ ދޭން ފަށާފަ. އަދި މީގެ އިތުރަށް މި ދަތުރުފުޅުގެ ތެރެއިން މި އަތޮޅުގަ ބީއެމްއެލްގެ އިތުރު ބްރާންޗެއްގެ އަމަލީ މަސައްކަތް ވެސް ހަމަ ފެށިގެން ދިޔަކަން ފާހަގަކޮށްލެވޭ ގޮތުން، ބީއެމްއެލް މާމިގިލީގަ ބީއެމްއެލްގެ އިސްލާމިކް ފައިނޭންސަށް ޚާއްޞަ ބްރާންޗެއްގެ ބިންގާ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވަނީ އެޅިގެން ގޮސްފަ. މިހާތަނަށް އައިއިރު މި އަތޮޅުގަ ބްރާންޗެއް ބީއެމްއެލްގެ ފަރާތުން ހިންގަމުން ދިޔައީ ހަމައެކަނި އަތޮޅުގެ ވެރިކަން ކުރާ ރަށް މަހިބަދޫގަ އެކަނި. އެހެންނަމަވެސް މާމިގިލީގަ މި ހުޅުވިގެންދާ ބްރާންޗްގެ މަސައްކަތް ނިމި ހިދްމަތް ދޭން ފެށުމާ އެކީގަ، އަނެއްކާވެސް ހަމަ ބީއެމްއެލްގެ ބޭންކިންގެ ހިދްމަތް މި އަތޮޅަށް ފުޅާކުރުމަށް ހަމަ އިތުރު ފުރުސަތުތަކެއް ލިބިގެން ދާނެކަން، އަދި ޚާއްޞަކޮށް މާލީ އެކިއެކި މުއާމަލާތްތަކަށް މުޖްތަމަޢު އަހުލުވެރިކޮށް ހޭލުންތެރިކުރުމަށް ކުރެވޭ މަސައްކަތްތަކާ، ރައްޔިތުންނަށް ބޭނުންވާ ހިދްމަތްތައް ފޯރުކޮށްދިނުމުގަ ހަމަ ފަސޭހަތަކެއް ވެގެން ދާނެކަން، ލިބިގެން ދާނެކަން ބީއެމްއެލްގެ ފަރާތުން ފާހަގަ ކުރައްވާ. މީގެ އިތުރަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިހާތަނަށް އިއުލާން ކުރައްވާފަ ހުރި ބައެއް މުހިއްމު ކަންކަމުގެ ތެރޭގައި ހަމަ ބޭންކިން ނިޒާމް އިތުރަށް ފުޅާ ކުރުމަށް ޚާއްޞަކޮށްގެން އެމަނިކުފާނު އިއުލާން ކުރައްވާފަ ހުރި ބައެއް ކަންކަން ފާހަގަކުރެވޭ. ވަކިން ޚާއްޞަކޮށް މި އަތޮޅަކީ ލޯކަލް ޓޫރިޒަމް ފުޅާ ދާއިރާގަ ހިންގާ އަތޮޅެއް ކަމަށް ވުމާ އެކީގަ މި އަތޮޅުގަ ގެސްޓް ހައުސް އޮޕަރޭޓް ކުރާ ރޭޓަށް ބަލާ، ބެޑް ކެޕޭސިޓީއަށް ބަލާ ހަމަ އިތުރު ރަށްތަކެއްގަ ބީއެމްއެލްގެ އޭޓީއެމް، ޑޮލަރު އޭޓީއެމްތައް އާދެ ބެހެއްޓިގެން ދާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އިއުލާން ކުރައްވާފަ. ގޮތުން އަންނަ އަހަރުގެ ފުރަތަމަ 3 މަސް ދުވަސް ތެރޭގަ މިގޮތަށް ފާހަގަކުރެވޭ ބައެއް ހާއްސަ ރަށްރަށުގަ ބީއެމްއެލް ޑޮލަރު އޭޓީއެމްތައް ބެހެއްޓިގެން ދާނެކަން ރައީސް ވަނީ އިއުލާން ކުރައްވާފަ. އާދެ، މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދެނީ ބޭންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން އަލިފް ދާލް މަންދޫގަ ބަހައްޓާފައިވާ އޭޓީއެމްގެ ހިދްމަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު ވަގުތު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޒީރުން، ދާއިރާގެ މެމްބަރު، ބީއެމްއެލްގެ ޗެއާޕާސަން، ބީއެމްއެލްގެ ސީއީއޯ، ކުންފުނިތަކުގެ ވެރިން، ކައުންސިލްގެ ރައީސް އަދި ކައުންސިލްގެ މެމްބަރުން، ރަށުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. 2000 ވަނަ އަހަރު ރާއްޖޭގެ ފުރަތަމަ އޭޓީއެމް ބަހައްޓަން ފެށިގެން މި ވޭތުވެދިޔަ 24 އަހަރު ތެރޭ އޭޓީއެމް ގާއިމް ކުރެވިފަ މިވަނީ މާލެ ފިޔަވާ 81 ރަށުގަ. މިއަދު މި އޭޓީއެމް ބަހައްޓާ ނިމުމުން ހަމައެކަނި މިއަހަރު ތެރޭ އަޅުގަނޑުމެންނަށް 95 ރަށުގަ އޭޓީއެމް ބަހައްޓާ ނިމޭނެ. އާދެ، ކުރުކޮށް ދަންނަވާނަމަ، 24 އަހަރުން 81 ރަށް، 8 މަހުން 95 ރަށް. އަޅުން ފާހަގަކޮށްލާނަން މިއަދު މި ބެންކުގެ މި 250 ވަނަ އޭޓީއެމް ކަން. ދެން މުޅި ރާއްޖޭގެ އޭޓީއެމް ނުބެހެއްޓި މިއޮތީ ޖުމްލަ 10 ރަށުގަ. އަޅުގަނޑުގެ އަމާޒަކީ އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް 20އަކަށް ދުވަސް ތެރޭ މުޅި ޕްރޮޖެކްޓް އެއްކޮށް ނިންމާލުން. މިހާ ހިސާބުން އޭޓީއެމް ރަސްމީކޮށް ހުޅުވާދެއްވުމަށް ރައީސް ޑޮކްޓަރ މުޢިއްޒު ދަންނަވާލަން. އަރިހުގަ ބީއެމްއެލްގެ ޗެއާޕާސަން، ބީއެމްއެލްގެ ސީއީއޯ، ދާއިރާގެ މެމްބަރު އަދި ކައުންސިލްގެ ރައީސް ވަޑައިގަންނަވުމަށް ދަންނަވަން. ޝުކުރިއްޔާ ރައީސް ޑޮކްޓަރ މުއިއްޒު. ދެން މިއޮތީ ބީއެމްއެލްގެ ފަރާތުން ކައުންސިލަށް އަރުވާ ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން. މި ހަވާލުކޮށްދެއްވުމަށް ރައީސް ޑޮކްޓަރ މުއިއްޒަށް ދަންނަވާލަން. ހަވާލުވެވަޑައިގަންނަވާނީ ކައުންސިލްގެ ރައީސް. އާދެ، އަޅުމެން ދެންމެ މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ އަލިފްދާލު އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން މަންދޫއަށް ވަޑައިގެން އެރަށުގަ ބީއެމްއެލުން ތަރައްގީކޮށްފައިވާ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެން އޭޓީއެމް ހުޅުވާ ދެއްވި ރަސްމިއްޔާތު. ދެން އޭޓީއެމްތައް ތަރައްގީ ކުރުމުގެ މަޝްރޫއަށް ބަލާލާއިރުގަ މިހާތަނަށް 10 ރަށް ނޫން އެހެން ހުރިހާ ރަށެއްގަ ބީއެމްއެލުން މިވަނީ އޭޓީއެމްތައް ގާއިމްކޮށްފަ. އަދި ކުރިއަށް މިއޮތް ދުވަސްތަކުގަ ބީއެމްއެލްގެ އަމާޒަކީ 20އަކަށް ދުވަހުގެ ތެރޭގަ މި އޭޓީއެމް ބަހައްޓާފަ ނެތް ރަށްރަށުގަ ވެސް މި އޭޓީއެމްތައް ބަހައްޓާ ރައްޔިތުންނަށް އެ ޚިދުމަތްތައް މި ފޯރުކޮށްދިނުން. ދެން ކުރިއަށް މި އޮތް ހަރަކާތަށް ބަލާލާއިރުގަ މަންދޫގަ ފުޓްބޯޅަ ދަނޑު ތަރައްގީ ކުރުމާ އަދި ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން މި ތަން ތަރައްގީ ކުރުމަށްޓަކާ މި ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ކުރިއަށް މި އޮތީ. އެ ރަސްމިއްޔާތު ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ފެށުމާއެކީގަ ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަން. އާދެ، ކުޅިވަރުގެ ދާއިރާއިން ރަށްރަށުގަ މި އަންނަނީ އެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދަމުން. ހާއްސަ ގޮތެއްގަ މި ފުޓްސަލް ދަނޑުތައް ތަރައްގީ ކުރުމުގެ މި މަސައްކަތުގެ އިތުރަށް ފުޓުބޯޅަ ދަނޑުތައް މި ތަރައްގީ ކުރުމަށްޓަކާ މި މަސައްކަތްތައް ކުރަމުން އެބައާދޭ. މިތަންތަން ތަރައްގީ ކުރާއިރުގަ އެންމެ ޒަމާނީ ފެންވަރަށް މި ތަރައްގީ ކުރުމަށްޓަކާ މަސައްކަތްތައް ކުރަމުން މި އަންނަނީ. އަދި ހަމަ މިއާއެކީގަ މިހާރު އަޅުމެންނަށް މި ފާހަގަވެގެން ދަނީ ރަށްރަށުގަ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތައް މި ތަރައްގީ ކުރުމުގެ މަސައްކަތް. މި މަސައްކަތްތައް ކުރުމަށްޓަކާ އެކި ކުންފުނިތަކާ ހަވާލުކޮށްފަ އެބަވޭ. މި ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ކުޅިވަރުގެ ދާއިރާއިން މި ކުރާ މަސައްކަތްތަކުގެ މި މަންދޫގަ ކުރިއަށް ގެންދާ މަޝްރޫއުތަކުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. އާދެ، ޝުކުރިއްޔާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިވަގުތު ގެނެސްދެމުން މިދަނީ މަންދޫގަ ސަރުކާރުގެ ފަރާތުން ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމާ މިރަށު ފުޓްބޯޅަ ދަނޑު ތަރައްގީ ކުރުމުގެ މަޝްރޫއުގެ ބިންގާ އެޅުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. މި ދެ ރަސްމިއްޔާތުގެ ކުރިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވާނެ މި ރަށުގަ ބީއެމްއެލްގެ ފަރާތުން ބެހެއްޓިފައިވާ އޭޓީއެމްގެ ހިދުމަތް ރަސްމީކޮށް އިފްތިތާޙު ކުރުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދީފަ. މި އޭޓީއެމް ހުޅުވާ ދެއްވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މަންދޫގަ މިއަދު މި ހުޅުވިގެން ދިޔަ އޭޓީއެމްއާ އެކީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ބީއެމްއެލްގެ އޭޓީއެމްގެ ހިދުމަތް މިވަނީ މިހާރު އަލިފްދާލު އަތޮޅުގެ ހުރިހާ ރަށަކަށް ފުޅާ ކުރެވިފަ. އާދެ، މިހާރު އަމަލީ މަސައްކަތް ފެށުމަށް ތައްޔާރުވެފައި މި ދެ ޕްރޮޖެކްޓް އާދެ، ފުޓްބޯޅަ ދަނޑު ތަރައްގީ ކުރުމާ ރެކްރިއޭޝަން ސެންޓަރުގެ މަސައްކަތްތަކަށް ބަލާލާއިރު، ފުޓްބޯޅަ ދަނޑު ތަރައްގީ ކުރުމުގެ މަޝްރޫއު މި ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވުޒާރާގެ ފަރާތުން އެމްޓީސީސީއާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާ މަޝްރޫއެއް. އަދި ރެކްރިއޭޝަން ސެންޓަރު ތަރައްގީ ކުރުމުގެ މަޝްރޫއަކީ މި ސަރުކާރުން އެމްއޭސީއެލްއާ ހަވާލުކޮށްގެން ކުޅިވަރާ ބެހޭ ވުޒާރާގެ ފަރާތުން ކުރިއަށް ގެންދަވާ މަޝްރޫއެއް. މި ދެ މަޝްރޫއުގެ ސަބަބުން ޚާއްޞަކޮށް ކުޅިވަރުގެ ދާއިރާއިން ޒުވާނުންނަށް ހަމަ އިތުރު ފުރުސަތުތަކެއް ފަހިވެގެން ދާނެކަން ސަރުކާރުން ފާހަގަ ކުރައްވާ. ޚާއްޞަކޮށް ޒަމާނީ ފެންވަރުގެ ފުޓްބޯޅަ ދަނޑެއް ޒުވާނުންނަށް ލިބިގެން ދިޔުމަކީ ހަމަ ފުޓްބޯޅައިގެ ކުރިއެރުމަށް ވެސް ހަމަ ލިބިގެން ދާނެ ފަހި ފުރުސަތެއްގެ ގޮތުގަ ސަރުކާރުގެ ފަރާތުން ފާހަގަކުރައްވާ. މީގެ އިތުރަށް ސަރުކާރުން ހަމަ ވަރަށް ޚާއްޞަ އިސްކަމެއް ދެއްވާ އެއް ދާއިރާ މި ފިޓްނަސް އެންޑް ރެކްރިއޭޝަންގެ ކަންކަން ޚާއްޞަކޮށް އަތޮޅުތަކުގަ ފުޅާ ކުރެއްވުން. އެހެންކަމަށްވުމާއެކީގަ އެމަނިކުފާނު އަތޮޅުތަކަށް މި ކުރައްވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން މިގޮތަށް ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތައް މިހާތަނަށް ގާއިމް ކުރެވިފަ ނެތް ރަށްރަށުގަ އެ ހިދުމަތް ފެށުމުގެ ގޮތުން ވެސް ހަމަ އެފަދަ ސެންޓަރުތައް އިމާރާތްކުރުމުގެ މަސައްކަތްތައް ސަރުކާރުގެ އެކި އެކި ކުންފުނިތަކާ ހަވާލު ކުރައްވައިގެން ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. އާދެ، މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މި ދެ މަޝްރޫޢުގެ މަސައްކަތް ފެށުމަށްޓަކާ ޚާއްޞަ ކުރެވިފައިވާ ސަރަހައްދަށް ވަޑައިގެންފަ. އެހެންކަމަށްވުމާއެކީ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. އަލިފްދާލް މަންދޫ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އެޅުމާއި، އަލިފްދާލް މަންދޫގެ ފުޓްބޯޅަ ދަނޑުގެ އަމަލީ މަސައްކަތް ފެއްޓެވުމަށް ބާއްވާ ހާއްސަ ރަސްމިއްޔާތަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަލިފްދާލް މަންދޫ އެފްއާރްސީގެ ބިންގާ އަޅުއްވާ ދެއްވުމަށް ކުޅިވަރާއި ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު އަދި އެމްއޭސީއެލްގެ ސީއީއޯ އަދި އެމްޑީ އިބްރާހިމް ޝަރީފް މުޙައްމަދު އަދި އަރިހުގަ ދާއިރާގެ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރު އަދި އަލިފްދާލް މަންދޫ ކައުންސިލްގެ ރައީސް ވަޑައިގެން ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު ދަންނަވަން. ޝުކުރިއްޔާ. އަލިފްދާލް މަންދޫގެ އެންމެހާ ޒުވާނުންގެ ހުވަފެންތަކާ ގުޅިފައިވާ އަލިފްދާލް މަންދޫ ފުޓުބޯޅަ ދަނޑު ތަރައްޤީ ކުރުމުގެ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފައްޓަވައި ދެއްވާނީ މިނިސްޓަރ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން، އޮނަރަބަލް ޢަބްދުﷲ ރާފިޢު. އަދި އަރިހުގައި ބައިވެރިވެވަޑައިގަންނަވާނީ ރައްޔިތުންގެ މަޖިލީހުގެ ދަގެތީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، މަންދޫ ކައުންސިލްގެ ރައީސް، އަދި އެމްޓީސީސީގެ އެމްޑީ. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، މި ހިސާބުން މި ނިމުނީ މި ހަފްތާ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ މަންދޫގަ ސަރުކާރުގެ ފަރާތުން ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ފުޓުބޯޅަ ދަނޑުގެ އަމަލީ މަސައްކަތާ އަދި ހަމައެހެންމެ ރެކްރިއޭޝަން ސެންޓަރުގެ އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ ބޭއްވި ރަސްމިއްޔާތު. މިއާއެކީގަ މި ރަށުގަ އަމަލީ މަސައްކަތް ފެށުމަށް ހަމަޖެހިފައިވާ މަޝްރޫއުތަކުގެ މަސައްކަތް ފެށުން ނިމިގެން މިދިޔައީ. ދެން މި ރަށުގަ އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާ، މި ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިން، ކައުންސިލްގެ މެމްބަރުން، ޑަބްލިއުޑީސީ އަދި ހަމައެހެންމެ ރައްޔިތުންނާ އެކީގަ ބާއްވާ މަޝްވަރާ ބައްދަލުކޮށްލުމެއް. އެއާއެކީގަ އެމަނިކުފާނު އަލިފް އާދެ، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ އަލިފް ދާލް މަންދޫއަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން އެރަށުގެ ފުޓްބޯޅަ ދަނޑު ތަރައްގީ ކުރުމުގެ މަސައްކަތް ފެށުމާ އަދި ހަމަ މިއާއެކީގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. މިގޮތުން މަންދޫގެ ފުޓްބޯޅަ ދަނޑު ތަރައްގީ ކުރުމަށް ހަމަޖެހިފަ މިވަނީ، އެ މަޝްރޫއު މި ކުރިޔަށް ގެންދަނީ މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީއާ ހަވާލުކޮށްގެން އަދި ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރު ތަރައްގީ މި ކުރަނީ މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑާ ހަވާލުކޮށްގެން. މި ދެ މަޝްރޫއަކީ ވެސް އެ ރަށުގެ ޒުވާނުންނަށް ވަރަށް މުހިއްމު ބޭނުންތެރި ދެ މަޝްރޫއަކަށް އެބަވޭ. ހާއްސަ ގޮތެއްގަ ކުޅިވަރުގެ ދާއިރާއިން މި ރަށްރަށުގެ މި ތަރައްގީއަށް މި ކުރެވޭ މުހިއްމު މަސައްކަތަކަށް މި ވަނީ، މި ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތަކުން ވެސް އިންޑޯގަ މި ކުޅެވޭ ކުޅިވަރުގެ ވަސީލަތްތަކާ އަދި ކުޅިވަރުގެ ދާއިރާއިން މި ކުރެވޭ އިތުރު މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމުގެ ފުރުސަތުތައް އެތަންތަނުން ލިބިގެން އެބަދޭ. އަދި މަންދޫގަ ދެން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ މިވަނީ އެރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ އަދި މި ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރެއްވުން. މީގެ އިތުރުން ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ ދަތުރުފުޅުގަ ހަމަ ރަށްރަށުގެ ރައްޔިތުންނާއެކީގަ ވެސް ބައްދަލުކުރައްވާ އަދި މަންދޫގެ ރައްޔިތުންނާއެކީގަ މަޝްވަރާ ބައްދަލުވުމެއް ބޭއްވުމަށް ހަމަޖެހިފައިވޭ. އެއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ އަލިފް ދާލް އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅު ނިންމަވާލައްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ މަންދޫގެ އެންމެ ފަހު މަންޒިލެއްގެ ގޮތުގަ މި ވަޑައިގެންނެވި މި އަލިފް ދާލް އަތޮޅުގެ ރަށްތަކުގެ ތެރެއިން އެންމެ ފަހު ރަށް. އެކަމަށް ވުމާއެކީގަ މަންދޫގެ އިތުރުން އަލިފް ދާލް އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ 10 ރަށަކަށް އެމަނިކުފާނު ވަޑައިގަންނަވާފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިން ލައިވް ކަވަރޭޖް ނިންމާލާ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް އުފާވެރި ވަގުތަކަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.